బెల్ట్ సౌండ్ వస్తుందనేసి మన దగ్గర కస్టమర్ అయితే వచ్చారు. సో బెల్ట్ సైడ్ నుంచి కానీ వాటర్ పంప్ సైడ్ నుంచి కానీ ఎలాంటి అబ్నార్మల్ నాయిస్ అయితే ఏం లేదు. సౌండ్ స్కోప్ నుంచి మనం అయితే చెక్ చేసినాము ఇలా ఏమన్నా ప్రాబ్లం ఉందా లేదా అనేది. ఇలా కూడా వైబ్రేషన్ సౌండ్ ఏమన్నా వస్తే స్క్రూ డ్రైవర్ తో కూడా చెక్ చేసుకోవచ్చు. వాటర్ పంప్ ఇలా టచ్ చేసి మనము వాటర్ పంప్ సౌండ్ లేదంటే ఆల్టర్నేటర్ సౌండ్ బెల్ట్ టెన్షనర్ పుల్లి ఏమన్నా సౌండ్ వస్తుందా కూడా మనం ఇలా స్క్రూ డ్రైవర్ నుంచి కూడా మనం చెక్ చేసుకోవచ్చు. ఇలాంటిది ఎక్కువ ఆథరైజ్ సర్వీస్ సెంటర్ లో వాడతారు. సౌండ్ స్కోప్ అంటారు దీన్ని. దీంతో కూడా మనం సౌండ్ స్కోప్ ఈజీగా చెక్ చేసుకోవచ్చు. వెహికల్ ఒకసారి టెస్ట్ డ్రైవ్ వేసిన తర్వాత మనకేదంటే బెల్ట్ సైడ్ నుంచి అంతగా అయితే సౌండ్ ఏం రావట్లేదు. ఏదో వెహికల్ కొంచెం హీట్ అయితే కొద్దీ ఒక అబ్నార్మల్ కిసకిసమని సౌండ్ వస్తుందనే వెహికల్ అయితే వచ్చింది మన దగ్గరికి. సో ఫస్ట్ ఆఫ్ ఆల్ ఒకసారి ట్రాల్ చూసిన తర్వాత వెహికల్ వర్క్ అనేది స్టార్ట్ చేద్దాం. సో వెల్కమ్ టు స్పాన్ ఆటోమోటివ్. ఈ రోజు మన దగ్గరకు వచ్చింది మారుతి సుజుకి 800 వెహికల్. ఇంతకు ముందు ఒక కస్టమర్ ఏంటి చిన్న వెహికల్స్ వీడియోస్ ఏం చేయట్లేదు అనేసి రిక్వెస్ట్ చేశారు. సో ఈ వెహికల్లో రకరకాలుగా డైలీ వెహికల్ వర్క్స్ అవుతూ ఉంటాయి. కానీ ఏదైతే ప్రాబ్లమేటిక్ వెహికల్ ఉందో దాన్నే పర్టికులర్ గా మనం వీడియో చేద్దాం అనేసి చేస్తూ ఉంటాము. సో మారుతి సుజుకి 800 వెహికల్ వచ్చింది. మనం అబ్జర్వ్ చేసింది ఏంటంటే బెల్ట్ సౌండ్ సైడ్ నుంచి సౌండ్ వస్తుంది అనేసి కస్టమర్ కంప్లైంట్. సో చెక్ చేసినాము, బెల్ట్ సైడ్ నుంచి అయితే సౌండ్ లేదు. గేర్ బాక్స్ లోపల నుంచి ఏదైనా సౌండ్ అనేది వస్తుంది. అది ఎక్కడి నుంచి వస్తుంది, ఎలా వస్తుంది అనేది మనం ఈ వీడియోలో చూద్దాం. 1,00,000 కిలోమీటర్ పైన తిరిగింది. 1,1633 కిలోమీటర్స్ తిరిగింది. సో బాగానే తిరిగింది. సౌండ్ అబ్జర్వేషన్ చేసినట్టయితే ఇప్పుడు నేను క్లచ్ నొక్కి పట్టాను. లైట్ గా క్లచ్ మీద కాలు పెట్టిన సౌండ్ వస్తుంది. కానీ ఇది రిలీజ్ బేరింగ్ సౌండా లేదంటే గేర్ బాక్స్ లో సౌండ్ అనేది కొంచెం డౌట్ గా ఉంది. ఓపెన్ చేసిన తర్వాత తెలుస్తుంది. ఎందుకంటే మనం క్లచ్ మీద కాలు పెట్టకపోయినా కూడా సమ్ టైమ్ ఈ సౌండ్ అనేది కంటిన్యూస్ గా వస్తుంది. వెహికల్ ఏంటంటే ఫస్ట్ ఆఫ్ ఆల్ ఒకసారి చిన్న ట్రయల్ చూసుకున్న తర్వాత వర్క్ అనేది మనం స్టార్ట్ చేద్దాం. టెస్ట్ డ్రైవ్ లో ఏంటంటే వెహికల్ పికప్ కండిషన్ ఎలా ఉంది, వీల్ బేరింగ్స్ ఏమన్నా హమ్మింగ్ సౌండ్ వస్తుందా లేదా అనేది కూడా మనం చెక్ చేసుకుంటాం. అండ్ క్లచ్ ప్లేట్స్ కండిషన్, పికప్ ఎలా తీసుకుంటుంది, క్లచ్ హార్డ్ వర్కింగ్ అవుతుందా, ఇంజన్ మౌంటింగ్స్ ఏమన్నా వైబ్రేషన్ అవుతున్నాయా, ప్రాబ్లమ్స్ మనం టెస్ట్ డ్రైవ్ లో అనేది అబ్జర్వ్ చేసి దాన్ని బట్టి వర్క్ అనేది స్టార్ట్ చేస్తాం. క్లచ్ అయితే అంత హార్డ్ గా ఏమైతే లేదు, కానీ కొంచెం స్టెప్ తీసుకుంటుంది. లైట్ గా స్టెప్ వస్తుంది. క్లచ్ ఇలా నొక్కితే కొంచెం ఆగి నొక్కినట్టు అనిపిస్తుంది. రఫ్ రోడ్ లోకి అయితే వచ్చేసినాము. వెహికల్ టెస్ట్ డ్రైవ్ సస్పెన్షన్ చెక్ చేసుకోవడానికి. లైట్ గా సస్పెన్షన్ అయితే వీక్ ఉంది, గడగడ సౌండ్ వస్తుంది. కొందరు కస్టమర్స్ చాలా వీడియోస్ లో చూసి గుర్తుపట్టేస్తున్నారు రోడ్ ని. ఈ రఫ్ రోడ్ అంటే ఇదేనా అనేసి. స్టీరింగ్ ర్యాక్ లో కూడా సౌండ్ వస్తుంది. సస్పెన్షన్ కూడా కొంచెం వీక్ ఉంది. సో వెహికల్ అయితే ట్రాల్ చూసేసి గ్యారేజ్ కి వచ్చేసినాము. ఒకసారి వెహికల్ డీటెయిల్ గా చెక్ చేసి కస్టమర్ కి ఎస్టిమేషన్ అనేది ప్రొవైడ్ చేస్తాము. లైట్స్ చెక్ చేసుకోండి. లో బీమ్, హై బీమ్, పార్కింగ్, వైపర్ వాటర్. ఓకే. సో ఫస్ట్ ఆఫ్ ఆల్ ఏంటంటే వీల్ బేరింగ్స్, అండర్ బాడీ డ్యామేజెస్ ఇవన్నీ చెక్ చేసుకుంటాము. సో గేర్ ఆయిల్ ఏమైనా లీకేజ్ ఉందా, కూలెంట్ ఏమైనా లీకేజ్ ఉందా, బెల్ట్ కండిషన్ ఎలా ఉంది, ఫ్యాన్ మోటార్ కండిషన్ ఎలా ఉంది, ఇవన్నీ మనం అండర్ బాడీలో చెక్ చేసుకుంటాం. మనం సైడ్ ప్లే చూడు, సైడ్ ప్లే, స్ట్రేట్ ప్లే కండిషన్స్ అయితే బాగానే ఉన్నాయి. ప్రాబ్లం అయితే ఏం లేదు. షాక్ అబ్జర్వర్స్ ఆయిల్ లీకేజ్ ఉంది. షాక్ అబ్జర్వర్ నుంచి ఆయిల్ లీక్ అవుతుంది. సో ఇక్కడ కూడా మొత్తం ఆయిల్ బయటికి కొట్టేసింది షాక్ అబ్జర్వర్ నుంచి. సో ఒకసారి బ్రేక్స్ ఓపెన్ చేసుకున్న తర్వాత, ఫిల్టర్స్ కూడా ఒకసారి చెక్ చేసుకున్న తర్వాత ఈ వీడియోని మనం కంటిన్యూ చేద్దాం. ఆల్టో 800 వెహికల్ యొక్క గేర్ బాక్స్ అయితే ఓపెన్ చేసినాము. గేర్ బాక్స్ లో ఏంటంటే క్లచ్ మీద కొంచెం కాలు పెట్టినా, కాలు పెట్టకపోయినా సమ్ టైమ్ సౌండ్ వస్తుండే, సమ్ టైమ్ సౌండ్ అనేది రాకపోతుండే. సో అందుకే కొంచెం గేర్ బాక్స్ లో కూడా సౌండ్ వస్తుందేమో అనేసి కొంచెం డౌట్ గా ఉండే. సో గేర్ బాక్స్ ఓపెన్ చేసిన తర్వాత తెలిసింది ఏంటంటే మనకి రిలీజ్ బేరింగ్ అనేది కంప్లీట్ గా పోయింది. సౌండ్ వస్తుంది. ఇలా చూసినట్టయితే అబ్నార్మల్ గా రిలీజ్ బేరింగ్ అనేది సౌండ్ వస్తుంది. రిలీజ్ బేరింగ్ అయితే మార్చాల్సిందే. సో దాంతో పాటుగా ఇది వచ్చేసి ప్రెషర్ ప్లేట్. సో ఇక్కడ ఫింగర్స్ కూడా చాలా అరిగిపోయినాయి. ఇది వచ్చేసి క్లచ్ ప్లేట్. లైఫ్ ఉంది కానీ ఇంతగా ఓపెన్ చేసినాం కాబట్టి క్లచ్ ప్లేట్, ప్రెషర్ ప్లేట్ అండ్ రిలీజ్ బేరింగ్. సో దాంతో పాటు క్లచ్ కేబుల్ కూడా మనం ఈ వెహికల్ లో రిప్లేస్మెంట్ అనేది చేస్తున్నాము. బికాస్ ఆఫ్ నార్మల్ నాయిస్ చాలా లైఫ్ అయిపోయి డస్ట్ కూడా దీంట్లోకి వెళ్ళిపోయి గ్రీజ్ అయిపోయి ఇలా సౌండ్ రావడానికి ఛాన్సెస్ ఉంటుంది. ఇలాంటి సిచ్యువేషన్ లో ఏంటంటే సమ్ టైమ్ బేరింగ్ వాల్స్ అన్ని బయటికి కొట్టేసి గేర్ బాక్స్ పగిలిపోయడానికి కూడా ఛాన్సెస్ ఉంటుంది. గేర్ బాక్స్ మనం ఇలాంటి కేసెస్ చూసినాము. పగిలిపోయి ప్రెషర్ ప్లేట్ డ్యామేజ్ అయ్యి ఇలాంటి సిచ్యువేషన్ లో ఏంటంటే గేర్ బాక్స్ డ్యామేజ్ అయిపోయి గేర్ బాక్స్ పగిలిపోయి ఇలాంటి కేసెస్ కూడా మనం చూసాము చాలా వెహికల్స్ లో. అందుకే ఇలా సౌండ్ వచ్చినప్పుడు నెగ్లెక్ట్ చేయకుండా క్లచ్ మీద లైట్ గా కాలు పెట్టినప్పుడు ఒక రకమైన సౌండ్, క్లచ్ వదిలేసినప్పుడు ఒక రకమైన సౌండ్ ఉంటే స్ట్రేట్ అవే రిలీజ్ బేరింగ్ ప్రాబ్లం ఉంటది. కాకపోతే సమ్ టైమ్ క్లచ్ మీద కాలు పెట్టకపోయినా కూడా సౌండ్ వస్తుండే కాబట్టి గేర్ బాక్స్ లో కూడా ఏమన్నా వెహికల్ 1,00,000 కిలోమీటర్ తిరిగింది కాబట్టి గేర్ బాక్స్ లో కూడా ఏమన్నా బేరింగ్స్ పోయే ఛాన్సెస్ ఉంటాయనేసి అది కూడా డౌట్ ఉండే. మనం మాక్సిమం 90% అయితే
ఇదే బేరింగ్ ప్రాబ్లమ్ అని ఐడెంటిఫై చేసినాము. ఈ క్లచ్ ప్లేట్, ప్రెజర్ ప్లేట్, రిలీజ్ బేరింగ్ మనం ఈ వెహికల్ రీప్లేస్మెంట్ చేస్తున్నాము. ఏసీ ఫిల్టర్ కూడా బాగా జామ్ అయిపోయి ఎంత గట్టిగా అయిపోయింది చూడండి. డస్ట్ నుంచి ఏసీ ఫ్లో కూడా చాలా తగ్గిపోయింది. సో అందుకే మనం ఈ ఏసీ ఫిల్టర్ అండ్ దాంతో పాటుగా ఇంజన్ ఫిల్టర్ కూడా బాగా బ్లాక్ అయిపోయింది కాబట్టి ఇంజన్ ఎయిర్ ఫిల్టర్ కూడా మనం రీప్లేస్మెంట్ అనేది వెహికల్ లో చేస్తున్నాం. స్పేర్ పార్ట్స్ అన్ని వచ్చేసినాయి. ఈ స్పేర్ పార్ట్స్ లో మనం ఏమేమి చేంజ్ చేస్తున్నాం అంటే ఇది వచ్చేసి క్లచ్ సెట్ రీప్లేస్మెంట్ చేస్తున్నాము. క్లచ్ సెట్, క్లచ్ ప్లేట్, ప్రెజర్ ప్లేట్, ఇది వచ్చేసి రిలీజ్ బేరింగ్ అండ్ దాంతో పాటు కూడా కేబుల్ కూడా మనం రీప్లేస్మెంట్ చేస్తున్నాము. ఇది ఓల్డ్ రిలీజ్ బేరింగ్, ఇది వచ్చేసి న్యూ రిలీజ్ బేరింగ్. ప్రెజర్ ప్లేట్, క్లచ్ ప్లేట్, ఇది వచ్చేసి ఓల్డ్ పార్ట్స్. డోర్ హ్యాండిల్ కూడా మనం రీప్లేస్మెంట్ చేస్తున్నాం దీంట్లో. దాంతో పాటుగా ఇంజన్ ఆయిల్ ఫిల్టర్, ఎయిర్ ఫిల్టర్, ఏసీ ఫిల్టర్ కూడా మనం ఈ వెహికల్ లో చేంజింగ్ అనేది చేస్తున్నాము. పార్ట్స్ అన్ని వచ్చేసినాయి. ఫటాఫట్ ఫిట్టింగ్ అనేది స్టార్ట్ చేస్తున్నాం. సో ఫిట్టింగ్ అనేది ఇప్పుడు స్టార్ట్ చేస్తున్నాము. కంప్లీట్ గేర్ బాక్స్, మేజర్ సర్వీస్ కూడా మనం దీంట్లో చేస్తున్నాం. మారుతి ఆల్టో 800 వెహికల్ యొక్క వర్క్ మొత్తం కంప్లీట్ అయిపోయింది. ఇలాంటి టెక్నికల్ రిపేర్స్ అండ్ బాడీ రిపేర్ వీడియోస్ కోసం ప్యానల్ ఆటోమోటివ్ ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి, ఫాలో చేసుకోండి. మా వర్క్ షాప్ కుకట్పల్లి నెక్సస్ మాల్ బ్యాక్ సైడ్ గోపాల్ నగర్ ఏరియాలో ఉంది. ప్యానల్ ఆటోమోటివ్ అని గూగుల్ మ్యాప్ లో సెర్చ్ చేసినా మా లొకేషన్ అనేది వచ్చేస్తుంది. థ్యాంక్ యూ ఫర్ వాచింగ్ ప్యానల్ ఆటోమోటివ్.